Hello, dear students of class 11. তোমালোকৰ মই messages বহুত receive কৰি আছিলো and comments তো তোমালোকে কৈছা যে class 11 ৰ students ক help কৰি দিয়ক sir. So those who have connected with me recently, firstly আমাৰ বেলেগ districts ত বেলেগ dates ত paper আছে. তো মই as of now গোৱালপাৰা district ৰ students মোক contact কৰিছে, হোজাই district ৰ কৰিছে, বঙাইগাঁৱৰ কৰিছে. তো আৰু যদি বেলেগ districts ৰ যদি exams বাকি আছে, তোমালোকৰে help হ'ব basically. তো ফিজিক্স কেমিষ্ট্ৰি এণ্ড বায়ো এই তিনিটা সাবজেক্টতে তোমালোকে জানা মই গাইড কৰি যাওঁ তো আজিৰ ভিডিঅ'জত তোমালোকৰ যোনটো ক্লাছ 11 ৰ ফিজিক্স পাৰ্টটো আছে ক্লাছ 11 ৰ ফিজিক্স পাৰ্টটো আমি শৰ্টলি কভাৰ কৰিম 30 মিনিটছ মানত যাতে আমাৰ লাষ্ট মিনিট ৰিভিজনটো হৈ যায় তাৰ পিছত আমি এটা সেশন প্ৰেক্টিস কোৱেশ্চন প্ৰেক্টিসৰ কাৰণেও ৰাখিম হেটো তোমালোকে একৰ্ডিংলি চাই লবা এণ্ড ফৰ নটিফিকেশন ইউ ক্যান হিট দ্য বেল আইকন ওকে যাতে তোমালোকে গম পাই থাকা কেতিয়া ভিডিঅ'ছটো আহি থাকে So firstly এটা বস্তু মই পঢ়াব বিচাৰো এটো নাজানো কিয় বহুত টিচাৰ্সে নপঢ়ায় without this you cannot do class 11 physics class 12 physics obviously we don't have time to do numericals on this topic but at least class 9 10 11 এই তিনটা ক্লাছৰ লেভেলৰ ম্যাথমেটিক্স তোমালোকে জানিব লাগিব যোনক আমি বেসিক ম্যাথছ বুলি কওঁ তো মই ট্রাই কৰিছো যিমান পাৰো কভাৰ কৰিবৰ কাৰণে বহুত চ্যাপ্টাৰছত এইবিলাকৰ এপ্লিকেশন পাবা তুমি work energy theoremত যেতিয়া তোমাৰ work আৰু displacementৰ মাজত এংগেলটো দিব কি কৰিব লাগিব all those things are needed okay you should know the values of sine you should know the values of cos you should know the different identities all right এইবিলাক বস্তু বহুত ইম্পৰ্টেন্ট লগাৰিদমৰ ভ্যালুজ ইম্পৰ্টেন্ট হয় ফিজিক্সত অলপ সলপ ইন্টিগ্ৰেশন এন্ড ডিফাৰেন্সিয়েশনও লাগে তো এইখিনি বস্তু আমি অলপ শর্টলি চাই যাও ফার্স্টলি ট্রিগোনোমেট্রি as you know রাইট এংগেল টু এংগেলৰ ক্ষেত্ৰত আমি এই বস্তুটো চাও যোনটো এংগেলৰ তুমি অপোজিট সাইডত যদি দেখা পাইছা হেটো তোমাৰ পারপেন্ডিকুলার হৈ যায় एंड एंगल जिस लाइन सेगमेंट के ऊपर है वो तुम्हारा ट्राइंगल के जिस पार्ट के ऊपर है उसको हम लोग बोलते हैं बेस एंड द लॉन्गेस्ट साइड इज द हाइपोटेन्यूज ठीक है एंड द रिलेशन गिवन बाय पाइथागोरस वाज हाइपोटेन्यूज स्क्वायर इक्वल टू बेस स्क्वायर प्लस परपेंडिकुलर स्क्वायर तार पिছত ट्रिगोनोमेट्रिक फंक्शनर লগত আমি কেনেকৈ এটো ৰিলেট কৰো এজ অল ট্ৰিক হয় some people have curly brown hair turned permanently black কিছুমানে এনেকৈ কৰে sin থিটা cos থিটা tan থিটা লিখি লব তাৰপিছত কব পণ্ডিত বদ্ৰী প্ৰসাদ হৰ হৰ बोले ঠিক আছে so whatever way you want to remember it then some relations over here sin theta cos theta কেনেকৈ কনভার্ট কৰো cos theta sin theta কেনেকৈ কনভার্ট কৰো ইন্টার কনভার্ট কৰি কেনেকৈ লিখিব পাৰি sin theta equal to cos 90 minus theta and same উল্টা tan theta equal to cot 90 minus theta আৰু উল্টা ইয়াত হৈ যাব cosec আৰু sec ৰ same ৰিলেশন উল্টা কৰিলে হৈ যাব তাৰ পিছত মোস্ট ইম্পৰ্টেন্ট sin square theta plus cos square theta equal to 1 এবলা ক্লাস 9 ত সাগে প্রুফও কৰিছিলা cosec square theta equal to 1 plus cot square theta and sec square theta is equal to 1 plus tan square theta এই রিলেশন গিলা জানিলে আমি ইন্টার কনভার্ট কৰিব পাৰো তাৰ পিছত ভ্যালুজ অফ ডিফারেন্ট এঙ্গেলস ওকে যোনে যোনে ভ্যালুজ অফ এঙ্গেলস না জানে প্লিজ এটো মুখস্থ মাৰিবই লাগিব এটো নাভাবিবা যে পৰহি এক্সাম আজি কি মুখস্থ মাৰিম এটো তোমাক 12 তো হেল্প কৰিব আৰু কম্পিটিটিভ এক্সামছতো তুমি প্ৰিপাৰেচন কৰা উইদাউট দিস মই বহুত স্টুডেন্টস এনেকা পাও এভরি ইয়ার ব্যাচত যোনে এঙ্গেলসৰ ভ্যালু না জানে এন্ড বহুত কষ্ট হয় সিহঁতৰ সব বস্তু নিউমেৰিকেল ফৰ্মুলা জানিব সব জানিব বাট লাষ্টৰ এঙ্গেলৰ ভ্যালু না জানে দিগদাৰি হৈ যায় ঠিক আছে সো sin 0 30 45 60 90 মই আতৰি দিছো 1 0 1/2 1/√2 √3/2 আৰু 1 cosৰ ক্ষেত্ৰত এই বস্তুটো উল্টা কৰি দিবা এনেকা লিখি দিবা আৰু tan ৰ কাৰণে sin by cos কৰি দিবা sin অকল মুখস্থ মাৰিলে হৈ যায় তাৰ পিছত যদি তোমাৰ বাকি কিটাৰ কথা কয় তে ৰিলেশনস ইউজ কৰি লবা ঠিক আছে cosec is inverse of sin sec is inverse of cos and cot is inverse of tan ঠিক আছে তাৰ পিছত এটো মনত ৰাখিবা বহুত ওয়েজ আছে এটো মনত ৰাখাৰ Assam State Transport ঠিক আছে or else you can remember it like add sugar to coffee okay after school to college যেনেকৈ মুখস্থ ৰাখা first quadrant 0 to 90 degree every function is trigonometric function is positive then only sin and cosec মানে sin or ulta to তাৰ পিছত tan and cot and তাৰ পিছত cos and sec ঠিক আছে ভাই তো 0 to 90 90 to 180 180 to 270 270 to 360 360 পার হলে আকৌ এটা রাউন্ড মারিবা okay then sometimes we have to use the value of angle in terms of radian বহুত জায়গাত আহিব তো remember this relation 360 degree equal to 2 pi radian or 180 degree equal to pi radian
দেন তোমালোকে নিজে ভাবা 90 ডিগ্ৰী হলে কি হ'ব, 45 ডিগ্ৰী হলে কি হ'ব, ইউনিটি মেথড ইউজ কৰি ল'বা, পাই 180, ঠিক আছে, 1 কিমান পাই, তাৰপিছত 45 ডিগ্ৰী সাপোজ কৰি দিলে, 45 ইজ ইকুৱেল টু, ইউ নো দ্য ইউনিটি মেথড, আই হোপ ক্লাছ 8 7 তে কৰিছা, সাইন থিটাৰ লগত যদি মাইনাস থাকে দেন দ্য angle is minus sin theta, and যদি cos ৰ লগত থাকে it is plus, okay, এটা এইবিলাক সব বস্তু মই এক্সপ্লেনেশন দিব পাৰো, বাট এতিয়া লাস্ট মিনিটত টাইম নাই, চাই যোৱা বাস, sin a plus b or cos a plus b এটো কেতিয়া ইউজ হয়, সাপোজ তোমাক কলে sin 75 ৰ ভ্যালু লাগে তোমাক, sin 15 ৰ, তো তুমি 75 ৰ ভ্যালু তো টেবলত পোৱা নাই, তো 75 তো তুমি কি লিখিব পাৰা, 45 plus 30, তো তেতিয়া আমি ইউজ কৰিব পাৰো, হা, বাট ধ্যান দেনা ইয়াতে sin a plus b sin a cos b plus cos a sin b, আৰু sin a minus b হলে sin a cos b minus cos a sin b, ঠিক আছে, cos a plus b হলে এটো এই अच्छे से ध्यान दो, cos a plus b হলে এটো হয়ে যাব cos a cos b minus plus হলে minus minus হলে plus, ঠিক আছে, sin 2 थीटा 2 sin थीटा cos 2 थीटा का ये याद रखना, एंड बाकी इंटर कन्वर्ट करते रहो, cos स्क्वायर थीटा माइनस sin स्क्वायर थीटा, स्मॉलर एंगल्स কাৰণে সদায় মনত ৰাখিবা sin থিটা হক tan থিটা হক ভ্যালু ইজ ইকুয়াল টু থিটা, এন্ড cos থিটাৰ ভ্যালু আমি 1 কনসিডার কৰো, এটো ক্লাস 12 ৰ অপটিক্সত হেল্প কৰে, তাৰপিছত এটা বাইনোমিয়াল থিওৰাম এটা আছে ভাই, বাইনোমিয়াল তোমাৰ যোনটো এপ্ৰক্সিমেशन হয় হেতুত আমি কি কৰো 1 plus x का पावर n, अगर ये n का वैल्यू, सॉरी, अगर ये x का वैल्यू अगर 1 से बहुत छोटा है, जैसे कि ये वाला केस देखो 0.00001, ओके, तीनटा 01, तो 1 ত বহুত সৰু, আৰু পাৱাৰ এটা দিয়া আছে, তেতিয়া আমি লিখিব পাৰো 1 plus nx, মানে এই n টো আহি ইয়াত মাল্টিপ্লাই হৈ যাব, তো দিস n 3 यहाँ पे आके मल्टीप्लाई हो जाएगा, ठीक है, आई हैव टेकन 3 zeros over here, I have taken 3 zeros over here, I have taken 3 zeros over here. Then as you know, this is a graph for sine, 0 পৰা start হয়, okay, 90 ডিগ্ৰীত 1 হৈ যায়, আকৌ 180 0, এনেকা গ্ৰাফটো গৈ থাকে, আৰু cosত উল্টা হয়, 0 ত 1, okay, 0 0, then 91 0, like this 0 1 0 1, এনেকা যাओगे तो -1, और यहाँ पे क्या होगा, यहाँ पे होगा 1 0 -1, माइनस बिकॉज ऑफ द दिस যোনটো আমি কোয়াড্রেন্ট চাইছিলো না সেকেন্ড কোয়াড্রেন্ট, এটো কাৰণে, ঠিক আছে, দেন গ্রাফ সবতকৈ ইম্পর্টেন্ট হল স্ট্রেট লাইন গ্রাফৰ ইকুয়েশন জানিবলৈ y = mx + c, যেতিয়াই তুমি এই ফরম্যাট তো পাবা, यू हैव टू नो दैट इट्स अ स्ट्रेट लाइन ग्राफ, ओके, m को यहाँ पे स्लोप बोलते हैं, स्लोप को कैसे निकाल सकते हैं, tan थीटा, ओके, एंगल तो সদায় আমি एंटी क्लॉकवाइज হিসাবে লওঁ হৰিজন্টেলৰ পৰা, অলৰাইট, এন্ড c টোক আমি ইন্টারসেপ্ট বুলি কওঁ, মানে ইয়াত কিমান হাইট, যেনেকৈ এইটো তুমি চোৱা অৰিজিনৰ পৰা y এক্সিসত কিমান ওপৰত আছে, দিস ইজ ইন্টারসেপ্ট, ओके, स्लोप, एंड ऑल्सो डिफरेंशिएशन आगे পঢ়িম আমি, dy by dx কৰি আমি স্লোপ টো ওলাব পাৰো, সার্কুলার ইকুয়েশনটো এবাৰ চাই লবা, x স্কয়ার প্লাস y স্কয়ার ইকুয়াল টু r স্কয়ার, ইলিপসৰ চাই লবা, x স্কয়ার বাই a স্কয়ার প্লাস y স্কয়ার বাই b স্কয়ার ইকুয়াল টু 1, ঠিক আছে, इलिप्सत a और b का मी सेमी मेजर सेमी माइनर एक्सिस, क्वाड्रेटिक इक्वेशन जब भी तुम्हारा मैक्सिमम पावर वेरिएबल का 2 हो, दैट इज क्वाड्रेटिक इक्वेशन, ax स्क्वायर प्लस bx प्लस c इक्वल टू 0, কেতিয়াবা তুমি ধুনিয়াকৈ ফ্যাক্টরাইজ কৰি ওলাব পাৰিবা, এন্ড কেতিয়াবা তুমি ফর্মুলা ইউজ কৰিব লাগিব, যেতিয়া তুমি ফর্মুলা ইউজ কৰিবা, দেন ফর্মুলা ইউজ কৰিলে ইউ হ্যাভ টু ইউজ -b প্লাস মাইনাস √ b স্কয়ার মাইনাস 4ac ডিভাইডেড বাই টুৱাইস a, पैराबोलिक ग्राफर का केते भाबिम, जेतिया स्क्वायर और लगा डायरेक्टली प्रोपोर्शनल है, पावर स्क्वायर के साथ जब डायरेक्टली प्रोपोर्शनल होगा, जैसे कि ये देखो कटोरा ऊपर प्लस कटोरा नीचे माइनस, रेक्टेंगुलर हाइपरबोला जितने इनवर्स रिलेशन থাকে x और লগত x और पावर 1, it can be 2 also, okay, बस इनवर्स रिलेशन হ'ব লাগে, then the graph will be somewhat like this, এই গ্রাফবোৰ বেলেগ বেলেগ জায়গা তুমি পাই থাকিবা, বেলেগ বেলেগ ফর্মুলা তেনেকা ৰিলেशन থাকে, কেতিয়া তুমি দেখিবা r ৰ লগত ইনভার্স ৰিলেशन, কেতিয়া দেখিবা তুমি r ৰ লগত স্কয়ার রিলেশন, কেতিয়া দেখিবা r ৰ পাওয়ার 1 ৰ লগত ডাইরেক্টলি প্রপোর্শনাল, তো ডাইরেক্টলি প্রপোর্শনাল ইট উইল বি a straight line graph, স্কয়ার হলে ইট উইল বি a parabolic graph, and ইনভার্স হলে rectangular hyperbola, तो এইবিলাক রুল আউট করতে বহুত হেল্প করে। ग्राफिकल सिग्निफिकेंस यू हैव टू नो, डिफरेंशिएशन का ग्राफिकल रिप्रेजेंटेशन होता है स्लोप, सपोज তোমাক এটা ভিটি কার্ভ দিলে, আর ভিটি কার্ভ দিলে তোমাক অ্যাক্সেলারেশন দিলে, তে আমি আগত পঢ়িম অ্যাক্সেলারেশন হয় ডিভি বাই ডিটি, যদি আমি ইনস্ট্যান্টেনিয়াস ভ্যালু উলাই, তার মানে কি ভিটি গ্রাফৰ যদি তুমি স্লোপ লোৱা তুমি অ্যাক্সেলারেশন পাই যাবা, सिमिलरली इंटीग्रल ए dt কৰিলে আমি চেঞ্জ ইন वेलोसिटी পাও, तो इंटीग्रेशन और ग्राफिकल रिप्रेजेंटेशन हल एरिया, तो अगर तुमने वहां पे एरिया निकाल लिया तो तुमको चेंज इन वेलोसिटी मिल जाएगा,
Okay, then differentiation or jigita most important formulas ekita sai loa. D by dx of x to the power and it will be like 4x to the power and constant hole hami bahira tulai din bas etu mon rakhile hol. तो n जो पावर है वो आगे आएगा और x का पावर एक कम कर देंगे हम लोग. sin x और cos x হয় আৰু cos x और sin x হয়. যদি এনেকা প্ৰডাক্ট কৰিব লাগে প্ৰডাক্ট কৰিলে আমি এটা ৰুল আছে কি তুমি প্ৰথমটো কনস্ট্যান্ট লৈ বাহিৰত ওলাই দিবা দ্বিতীয়টোক ডিফাৰেন্সিয়েট কৰিবা দেন সেকেন্ডটোক তুমি কনস্ট্যান্ট কৰি বাহিৰত ওলাই দিবা প্ৰথমটোক ডিফাৰেন্সিয়েট কৰিবা সিম্পল. Similarly, ইয়াত যদি ইন্টিগ্ৰেশন যদি হয় তে আমি ইয়াত যেনেকা -1 কৰিছিল ইয়াত +1 কৰিম আৰু পাৱাৰটো যোনটো +1 হৈছে এটো তলত ডিভাইডো কৰিম x টু দি পাৱাৰ n+1 ডিভাইডেড বাই n+1 এটো চোৱা sin x কৰিলে ডিফাৰেন্সিয়েশন cos x পাও ইয়াত sin x ইন্টিগ্ৰেট কৰিলে -cos x পাম cos x ডিফাৰেন্সিয়েট কৰিলে -sin x পাও আৰু cos x ক ইন্টিগ্ৰেট কৰিলে +sin x পাম maxima minima এই পিক্স বিলাক যে অ্যাটেইন কৰে maxima minima আমি কেনেকা ওলাও सिंपली যোনটো ফাংশন দিব you differentiate it and make it equal to 0 0 के इक्वेट करने के बाद तुम एक और बार डिफरेंशिएट करो जब तुम एक और बार डिफरेंशिएट करोगे अगर तुमने उस वैल्यू को देखा कि इट इज मोर देन 0 देन इट इज मिनिमा एंड यदि तुम्हें देखा है लेस देन 0 देन इट इज मैक्सिमा उल्टा है हाँ देन लॉगरिथम का सिंपल मतलब होता है log of value to the base equal to power जने का मैं लिखूं 2 to the power 3 equal to 8 the value is 8 तो log of value base की असेल 2 equal to power that is 3 so students মই জানো মই অলপ ফাস্ট গৈ আছো মই ইউজুয়ালি ইমান ফাস্ট নপঢ়াও বাট তোমালোকৰ এক্সাম যেনেকা মানে what is the situation right now we have to think accordingly right হয় না হয় যদি কিবা এক্সাম মই দেখো বায়ো এক্সাম সবৰে দেৰি গৈ আছে তেতিয়া বায়ো কিছুমান বস্তু মই অলপ ডিটেইলছত পঢ়াই দিম মই এনেও নীটৰ ৰিভিজন কোৰ্सेस লৈ আহি আছো ক্লাস 12 ৰ ষ্টুডেন্টছৰ কাৰণে তো তাত মই ইনফ্যাক্ট মই ডিটেইলছত কিছুমান চেপ্টাৰ পঢ়াম ইউটিউবতো ফ্ৰী ভিডিওস বহুত থাকিব তো এইখিনি চাব পাৰা তোমালোকে যদি বিচাৰে একো প্ৰবলেম নাই বাট এতিয়াৰ কাৰণে মই ভাবি আছো কি ভাই সব চেপ্টাৰস কভাৰ কৰিব লাগে লগত যদি প্ৰডাক্ট কৰিব লাগে দেন উইল বি log m plus log n ডিভাইড কৰিবলে মাইনাস হৈ যাব আৰু যদি পাৱাৰ থাকে এটো আগত আহি যাব ঠিক আছে এন্ড কিছুমান লগৰ ভ্যালুজ মনত ৰাখিবা মই আগতো কৈছো log 1 0 2 0.30103 3 0.47 এলাক ভ্যালুজ আমি জানিব লাগে ঠিক আছে okay now next one is vectors vectors has been discussed in little bit of details in the NCERT in the second I think third chapter motion in a plane that discuss কৰিছে but আমি এটা অলপ বেলেগে পঢ়িম so physical quantities ক আমি broadly ইয়াত দুটা ক্যাটাগরি ডিভাইড কৰো স্কেলার এন্ড ভেক্টর স্কেলার মানে হল যত তুমি অকল ম্যাগনিটিউড পোৱা যেনেকা 2 kg 3 kg 2 kg 3 kg কলে মই এনেকা নক 2 kg সাউথ or 3 kg নর্থ seconds timer কথা কলে in fact speed যেতে আমি কও the speed of the car is 5 meter per second we do not mention direction আমি কেটা মেনশন কৰো যেতে আমি velocity কম আমি যেটা ফোর্স কম ফোর্স মই ধাক্কা মারিছো এনেকা ধাক্কা মারিছো বা মোক কোনবা পুশ কৰিছে এনেকা পুশ কৰিছে আই এম showing you the direction right okay and when you represent a vector you give an arrow over the head force is a vector velocity is a vector acceleration is a vector so vector has both magnitude as well as direction but remember guys it also follows the vector law of addition triangle law যোনটো মই আগত দেখাম হেইটো ফলো কৰিব লাগিব এটো ফলো নকৰিলে আমি ভেক্টৰ বুলি নকওঁ algebraic addition হৈ যায় বহুত ধুনিয়াকৈ যদি দুটা ভেক্টৰ প্যারালাল আছে সেম ডাইরেকশন আছে এড কৰি দিবা যদি দুটা ভেক্টৰ অপোজিট ডাইরেকশন আছে সাবট্রাক্ট কৰি দিবা আৰু এটা কেস যদি কিবা এঙ্গেল বনাই আছে তে তুমি ফর্মুলা এটা মনত ৰাখিব লাগিব ফর্মুলাটো হল ৰিজাল্টেন্ট ভেক্টৰ ওলাবৰ কাৰণে যেনেকা মই ইয়াত কৈছো a vector and b vector at some angle theta so r is equal to under root of a square plus b square plus 2ab cos theta ট্রায়াঙ্গেল ল অফ এডিশনে কি কয় যদি দুটা ভেক্টর তোমার দুটা ভেক্টর এটা ভেক্টর মই এনেকা বনালো a আৰু এটা ভেক্টর এনেকা বনালো তে ৰিজাল্টেন্ট ভেক্টৰটো আমি কাৰণে আমি কি কৰিম ফার্স্ট ভেক্টৰটো টেইল ললো সেকেন্ড ভেক্টৰৰ হেড ললো আৰু এটো জয়েন কৰি দিলো এই জয়েন কৰাৰ পিছত যোনটো আমি পালো দ্যাট ইজ দা ৰিজাল্টেন্ট ভেক্টৰ দেন কামস এঙ্গেল বিটুইন টু ভেক্টৰস যদি খুদে কি এই দুটা ভেক্টৰৰ মাজত এঙ্গেল কিমান সদায় মনত ৰাখিবা এটা গান শুনিছিলা হিন্দীত তাল সে তাল মিলা तो वैसे ही हम लोग यहाँ पे बोलेंगे तेल से तेल मिला तेल से तेल मिलाने के बाद जो एंगल बनता है वो एंगल है जैसे कि यहाँ पे तुम देखो ये 130 डिग्री दिया है क्या ये एंगल बिटवीन द वेक्टर्स है सपोज आई एम सेइंग दिस इज ए वेक्टर दिस इज बी वेक्टर इज इट आई विल से नो बिकॉज यहाँ पे ये हेड टेल के साथ जुड़ा हुआ है तो वेक्टर ভাল কথা কি ভেক্টৰটো আমি প্লেনত মুভ কৰিব পাৰো হয়তো মই এটো মুভ কৰি ইয়াত লৈ যাম টেল টু টেল কানেকশন কৰিবৰ কাৰণে অথবা মই এনেকা লৈ যাম তো মই দেখিছো এনেকা লৈ গলে ফায়দা আছে তো মই a ভেক্টৰটো কেনেকা আগুৱাই লৈ গলো b ভেক্টৰটো এনেকা আছিল এটো 130 আছিল তোমালোকে জানা স্ট্রেট এঙ্গেল কিমান হয় 180 so this will be 180 minus 130 that means 50 degree
So 50 degree is the angle between A and B because we have to connect tail to tail. Okay, next comes the unit vector. Unit vector mane magnitude 1. Okay, unit vector mane hol magnitude 1. Okay, magnitude 1 and it is used to get the direction. जनका for example x axis और unit vector का I cap, y axis का j cap and z axis का k cap. ठीक है, कोई भी वेक्टर अगर हुआ तो उसमें तुम्हें दो चीजें मिलेगा, मैग्नीट्यूड एंड डायरेक्शन. सो डायरेक्शन विल बी ओवरऑल वेक्टर डिवाइडेड बाय द मैग्नीट्यूड. ओके, नाउ दिस रिजोल्यूशन इट इज वेरी वेरी इंपॉर्टेंट, बहुत न्यूमेरिकल्स हेल्प करे एटू. ठीक আছে, তো একদম সিম্পল মনত রাখিবা. সাপোজ মই ইয়াত কলো এটা ভেলোসিটি ভেক্টৰ আছে, এনেকা প্ৰজেক্টাইলত পাবা. ঠিক আছে, থিটা এংগল বনাই আছে উইথ দা হৰিজন্টেল. তে সদায় মনত ৰাখিবা যাৰ লগত এংগল বনাই সেইটো হ'ব কস কম্পোনেন্ট এন্ড ইয়াৰ পারপেন্ডিকুলার হ'ব তোমাৰ সাইন কম্পোনেন্ট. বেসিক্যালি ইয়াৰ শ্যাডো বনোৱাৰ নিচিনা, ইয়াৰ শ্যাডো দুটা এক্সিসত পৰিছে. তো এইটো v cos থিটা, এইটো v sin থিটা. नेक्स्ट कम्स योर डॉट प्रोडक्ट और स्केलर प्रोडक्ट. बहुत जगह तुम्हारा डॉट प्रोडक्ट स्केलर प्रोडक्ट भी पापा. डॉट प्रोडक्ट वर्क डन का फॉर्मूला में मिलेगा तुमको, आगे पोटेंशियल एनर्जी डाइपोल में मिलेगा. सो वर्क डॉट प्रोडक्ट इज अ स्केलर प्रोडक्ट बिकॉज द आंसर यू गेट इज अ स्केलर. মানে দুটা ভেক্টৰৰ যেটা তুমি ডট প্ৰডাক্ট কৰিবা আনসাৰটো তুমি স্কেলাৰ পাবা. You can remember it as a vector dot b vector equal to ab cos theta. Theta is the angle between a and b. तो এইকাৰণে i cap j cap k cap ডট প্ৰডাক্ট কৰিলে 1 আহে. i j k এনেকা কৰিলে কি আহে? 0 আহে. সো रीजन तो बहुत सिंपल है, रीजन तो बहुत सिंपल है. एक सेकंड मैं भूल কৰিছো নেকি रे भाई? না ঠিকে আছে. हाँ, cos 0 i दोनों x axis, cos 0 is 1, i j যদি করা that is 90, cos 90 is 0. ঠিক আছে, ডট প্ৰডাক্টৰ পিছত আহে ক্ৰস প্ৰডাক্ট. ক্ৰস প্ৰডাক্ট ইজ ভেক্টৰ প্ৰডাক্ট. ইয়াত আমি ডাইৰেকশন পাও. ম্যাগনিটিউড পাবৰ কাৰণে আমি এটো কৰিব পাৰো. ঠিক আছে, मैग्नीट्यूड কাৰণে ab sin थीटा কৰিব পাৰা. ऑलराइट, डायरेक्शन कैसे पता चलेगा? तो डायरेक्शन में इस बार देखो sin थीटा है तो i क्रॉस j কৰিলে 90 ডিগ্ৰী 1 আহিব, मैग्नीट्यूड 1 আহিব. ঠিক আছে, j क्रॉस k কৰিলে मैग्नीट्यूड 1 আহিব, কিন্তু i क्रॉस i কৰিলে sin 0 0, i क्रॉस i 0, j क्रॉस j 0. अच्छा, तो i क्रॉस j करने से क्या मिलेगा? एक क्लॉकवाइज स्पिन तो মনত ৰাখিলে হল. i क्रॉस j কৰিলে আমি k পাম, j क्रॉस k কৰিলে আমি i পাম, k क्रॉस i কৰিলে আমি j পাম ক্লকৱাইজ গলে. যদি তুমি কৈছা স্যার k क्रॉस i উল্টা কৰক, সরি i क्रॉस k উল্টা কৰক, তে i क्रॉस k কৰিলে মই j পাইছিলো ন, k क्रॉस i কৰিলে উল্টা কৰি দিবা, মাইনাস j কবা, k j माइनस i, j i माइनस k. ठीक है, so we are done with vectors. Now let's start chapter wise. First chapter being units and dimensions. Very easy chapter, कोई भी कर सकता है. इससे अगर क्वेश्चन गलत हुआ ना बहुत शर्म का बात है भाई. Whether it is boards, NEET, JEE, it is the easiest chapter. Any student can do it. Average student to কৰিব পাৰে. তো ইয়াত আমি কোয়ান্টিটিজৰ ক্ষেত্ৰত আমি ফিজিক্যাল কোয়ান্টিটিজক যেতিয়া ডিভাইড কৰো তেতিয়া আমি কওঁ there are fundamental quantities, there are derived quantities and there are some supplementary quantities. ফান্ডামেন্টাল কোয়ান্টিটিজ খাট্টা থাকে. ফান্ডামেন্টাল মানে এইকেইটা মেইন, বেলেগৰ পৰা অহা নাই, এইকেইটা মেইন হয়. খাট্টা ভগৱান, মাস, লেংথ, টাইম, ওকে, কারেন্ট, অ্যামাউন্ট অফ সাবস্টেন্স, লুমিনাস ইন্টেন্সিটি, টেম্পারেচার, এইবিলাক কি হৈ গল তোমাৰ ফান্ডামেন্টাল. এন্ড ডিরাইভ মানে বাকি তুমি ফিজিক্সত যি পঢ়া, ভেলোসিটি পঢ়িছা, ডিসপ্লেসমেন্ট পঢ়িছা, एक्सेलरेशन পঢ়িছা. ठीक है, डिस्प्लेसमेंट इज लेंथ आफ्टर ऑल, डिस्प्लेसमेंट को रहने दो. ओके, फोर्स ले लो, वर्क डन ले लो, टॉर्क ले लो, linear momentum, angle, everything else is derived. Okay, and supplementary দুটা অ্যাঙ্গেল আহে, এটা প্লেন অ্যাঙ্গেল আৰু এটা সলিড অ্যাঙ্গেল. সলিড অ্যাঙ্গেল যোনটো আমি আইসক্রিম কোনত দেখা পাও না এনেকে. তো প্লেন অ্যাঙ্গেল এন্ড সলিড অ্যাঙ্গেল. প্লেন অ্যাঙ্গেলটো আমি জানো আর্ক বাই রেডিয়াস দি ওলাও আৰু সলিড অ্যাঙ্গেলটো চেঞ্জ ইন এরিয়া আপন r স্কয়ার দি. Then systems, there are three systems. One is foot, pound, second. Another is centimeter, gram, second, cgs. And another is mks, meter, kilogram and second. और ये टुक अपग्रेड करी प्ले SI बनाई देगी, इंटरनेशनल सिस्टम ऑफ यूनिट्स. ठीक है, एक और चीज ध्यान रखना यहाँ पे, नंबर के साथ जब तुम यूनिट को मल्टीप्लाई करते हो, जैसे 1 লিটার इक्वल टू 1000 ml, सो 1 नंबर टू सरू, 1000 टू डाঙर, किंतु লিটার यूनिट डाঙर है और ml यूनिट टू सरू है. ঠিক আছে, ডাইমেনশনাল এনালাইসিস কৰোতে আমি এটা বস্তু অলপ মনত ৰাখিব লাগে যে देयर इज प्रिंसिपल ऑफ होमोजेनिटी. प्रिंसिपल ऑफ होमोजेनिटी का मतलब है कि भाई तुम दो एप्पल
और 3 एप्पल, मैंने बोला 2 एप्पल प्लस 3 एप्पल कितना होगा, यू विल से 5 एप्पल. If I ask you 5 mangoes plus 5 mangoes, how many mangoes? You will be telling me 10 mangoes. But if I ask you 2 apples plus 3 mangoes equal to what? तो तुम 5 बोल नहीं सकते. अब 2 एप्पल है 3 मैंगो, सब तुम बोलोगे सर हम इसको कैसे ऐड करें. हाउ कैन यू ऐड दिस, राइट. सो दिस इज प्रिंसिपल ऑफ होमोजेनिटी. जब कोई इक्वेशन को तुम डायमेंशनली करेक्ट देखते हो, यहाँ पे v का जो डायमेंशन है u का वही डायमेंशन है और a और t का वही डायमेंशन है. s का जो डायमेंशन है ut का भी वो डायमेंशन है और at स्क्वायर का भी वो डायमेंशन है. बट देयर इज वन प्रॉब्लम, এই নাম্বার কিটা আমি ডাইমেনশন থ্রু দি উলাব নোৱাৰো. তো এখানে ডাইমেনশনালি কারেক্ট ইকুয়েশন হলে ইকুয়েশনটো কারেক্ট হ'ব বুলি কোনো কথা নাই. ঠিক আছে. তাৰপিছত কেতিয়াবা কেতিয়াবা তোমাৰ ৰাউন্ড অফ কৰিব দিয়ে, সিগনিফিকেন্ট ফিগাৰছৰ কথা সোধে. তো সিগনিফিকেন্ট ফিগাৰছ বহুত সিম্পল আছে. ইয়াত যেনেকা মই লিখিছো কিমান সিগনিফিকেন্ট ফিগাৰছ আছে, 43.24, 43.24 চাৰিটা আছে. 0.00265 তাৰ আগত এইটো চোৱা 750.00, এই দুটা সিগনিফিকেন্ট হয়. তো 1 2 3 4 5. ওকে. বাট যদি তুমি ইয়াত এনেকা দেখা পাইছা এই নাম্বাৰছ গিটাৰ আগত তিনটা জিৰো পাইছা যে সেইগিটা আমাৰ কাৰণে সিগনিফিকেন্ট নহয়. 0.00265, 0.00265. So only these numbers are significant. আচ্ছা যদি এনেকা দিয়ে 0.20625, then will you consider this zero to be significant? Yes, between two non-zeros we consider it to be significant. Okay, now rounding off. Suppose मैं কিছুমান numbers লৈছো, তুমি এটো 2 digit লকে round কৰিব লাগে. 5.364, so lastত 4 আছে. তো 2 digit লকে যদি হয় আমি 5 আৰু 5 ৰ সৰু হলে আমি চেঞ্জ নকৰো. So it will be 5.36 only. 5.365, তো এটো 5.36 আহিব. কিন্তু চোৱা যেতিয়া 5 তকৈ ডাঙৰ কৰি দিলো 6 কৰি দিলো, বা এটা যদি তুমি এনেকৈ কৰা 367, sorry, point इधर है ना, 367. Okay, then in this case you have to increase this number by 1. So answer is 5.37. Okay, then 5.355, यहाँ एक चीज notice करना, you have to see that the number behind is an odd number. Okay, it's an odd number. If you see it to be even, so number at the end is an odd number. Okay, ইয়াত তুমি চা it's an even number. তো যত odd আছে তাত +1 থাকিব আৰু যত odd নাই even আছে তাত আমি চেঞ্জ নকৰো. ঠিক আছে. তাতে কিছুমান ইম্পৰ্টেন্ট ডাইমেনশনস যেটো আমি উলাব পাৰিব লাগে, যেনেকা ফোর্সৰ ফৰ্মুলা হল মাস ইনটু এক্সেলাৰেশন. তো এটো কেনেকা লিখিম চাবা, মাসটো ৰিপ্ৰেজেন্ট কৰে এনেকা ক্যাপিটাল M দি. Acceleration is basically meter per second square, মানে change in velocity upon time. Velocity হয় again meter per second. তো meter per second by second মানে meter per second square. তো meter মানে length, second মানে time, আৰু square আছে এনেকা. আমি লিখাৰ সময়ত এনেকা থাৰ্ড ব্র্যাকেট দিও, m power দি দিম 1, একো নাই মানে 1, l power 1 and t টো ওপৰত গলে পাৱাৰ হৈ যাব -2. Similarly work done पूछा तो work done के लिए you will do force into displacement. तो force को ये मात्रा उलाल हुए m l t -2, displacement का करने आरो एटा l, तो l l power 1 power দুটা multiply ऐसे add हो जाबो, तो m l square t -2. पावर को कैसे निकाल सकते हो, फोर्स इंटू वेलोसिटी करके, फोर्स हो गया m l t -2, वेलोसिटी इज l t -1 कर देना भाई. सरफेस टेंशन इज फोर्स पर यूनिट लेंथ, फोर्स का है m l t -2 and length l l will cancel out, m t -2 will be your answer. এনেকা দিব পারে সব জায়গা যত যত ফর্মুলা পাবা ডাইমেনশন অ্যানালাইসিস টু এবাৰ প্র্যাকটিস কৰি লবা. ঠিক আছে. অলরাইট, we are done with units and dimensions here. Moving on to the next chapter, motion in a straight line. Motion in a straight line, our first thing that you should know about distance and displacement. Distance is basically the total path travel. যেনেকৈ path লৈছে হেতু আমাৰ distance হ'ব. ই সিধা গৈছে ঘুৰি ঘুৰি গৈছে ম্যাটাৰ নকৰে, যেনেকৈ গৈছে হেতু. কিন্তু displacement যেতিয়া আমি কওঁ, displacement is the shortest possible path. Displacement is the shortest possible path. তো shortest possible path ওলাবৰ কাৰণে আমি কি কৰিম, আমি initial and final point টো স্ট্রেট লাইন এটা দি জয়েন করে দিম. ঠিক আছে. শিলং গাড়ী চলাই যাবলৈ আমাৰ 3 ঘন্টা 2 ঘন্টা 1.5 ঘন্টা কিয় লাগে, বিকজ আমি ঘূৰি চুৰি যেনেকে গৈ আছো ন, যেনেকা ৰাস্তা আছে তেনেকে গৈ আছো. বাট যদি তুমি নিজৰ হেলিকপ্টাৰ দি যোৱা, you will probably reach in 15 to 20 minutes max.
because তেতিয়া তুমি displacement cover কৰি আছা. Always remember distance is greater than or equal to the magnitude of displacement. Magnitude এই কাৰণে দিছো because তুমি গমে পালা চাগে displacement is a vector quantity and distance is a scalar quantity. Speed is a scalar quantity, the speed equal to distance by time, and velocity is a vector quantity, so velocity equal to displacement divided by time. Displacement মানে change in position, final minus initial করবে, x final minus x initial. যদি কোনবা average ওলাব দিয়ে, average speed ওলাব দিয়ে, তেতিয়া তুমি total distance by total time কৰিবা, average average velocity ওলাব দিলে total displacement upon total time কৰিবা. তাৰ পিছত মই কৈছিলো graphical significance, এই ৰিলেশনস এটা জানিব লাগিব. Instantaneous velocity, particular instant t equal to 2 seconds তোমাক সুধিলে কি কবা? t equal to 2 seconds খুদিলে কি কবা? Instantaneous. তেতিয়া তুমি ডিফারেন্সিয়েট কৰিব লাগিব, সৰু ন, তো dx by dt. আর এভারেজ খুদিলে কলে t equal to 2 seconds से t equal to 10 seconds तक बताओ, then you will have to find out the average. তো যেতিয়া আমি instantaneous কৰো, it is always dx by dt, and average, this is the symbol for average, that is delta x by delta t. Similarly for acceleration, change in velocity upon time, differentiation কৰিলো, আৰু ইয়াত এইটো ফরম্যাটে লিখা যায়, ঠিক আছে? আর একটা বস্তু, velocity উলাওতে displacement upon time আমি differentiate করলো, acceleration যদি তুমি integrate করা with time adt, then you will get change in velocity, actually এটা delta v হয়, ঠিক আছে? and velocity যদি করা vdt integral, then you will get change in position. Okay, তো graphical significance আছে, যদি তোমাক গ্রাফ দিয়ে dx by dt slope, তো that means xt গ্রাফ দিয়ে যদি তোমাক slope খুদে, but we just slope to SWA, then you will get the value of instantaneous velocity. Similarly, VT graph or slope e tomak instantaneous acceleration dibo. Integration of graphical significance ki koisulu area. So 80 jodi graph diye aru tumi jodi that area calculate kora, that will give you a change in velocity. And VT graph jodi diye aru VT graph jodi tumi area olabo para, that will give you a change in position. Next comes your equation of motion. You have to remember these four equations. V equal to u plus at, v final velocity, u initial velocity, a acceleration, t time, s displacement, s equal to ut plus half at square, v square is equal to u square plus 2as by v square minus u square equal to 2as. Then s nth time jodi খুদে 5th second, 6th second, তেতিয়া s nth to তোমালোকে মনত ৰাখিব লাগিব, that is u plus a by 2 2n minus 1. Okay, question যদি কেতিয়া mention করে ball is dropped, a body is dropped or released, then you have to remember that the initial velocity is 0. এটা তুমি নিজে জানিব লাগিব, ঠিক আছে? question এ তোমাক কৈ নিদিয়ে given initial velocity is 0, এনেকা লিখিব, a ball is dropped বুলি লিখিব. তাছাড়া relative velocity को बस ध्यान रखना, एक ही फॉर्मूला है, if in case of relative velocity there is an object and there is an observer. তো অবজারভারে যেটা অবজেক্টিভ সাপোজ মই যেনেকা লিখিলো velocity of a with respect to b, that means ba এক চাই আছে. So whenever you write this va minus vb, you have to remember one thing, that you have to do it vectorly, okay, with sign. কোনটো ডাইরেকশন আছে, i cap j cap minus j cap, এটো ভালকে চাব লাগিব, আর তার পিছতে তুমি মাইনাস কৰিবা, এনে বাস 5 minus 3 5 minus 4 5 plus 5 5 plus 3 এনেকা নকৰিবা. You have to properly draw the diagram, question যেনেকা কৈছে diagram to draw কৰা, চোৱা and solve it vectorly. অলরাইট, এলিভেটর এটা বহুত পপুলার কেস আছে, যদি এলিভেটরটো তোমার উপৰত গৈ আছে with acceleration a, then the net one g তলত আছে a ওপৰত আছে, ইয়াত রিলেটিভ দি আমি উলাব পাৰো g minus a কৰি g plus a হৈ যায়, and যদি তলত যায় then it will be g minus a, effective one, effective acceleration. Okay, lastly motion in a plane, ইয়াত ভেক্টৰো আছিল, তো ভেক্টৰ পাৰ্টটো তো আমি অলৰেডি কভাৰ কৰি পেলালো, তো আমি ইয়াত ডাইৰেক্টলি প্ৰজেক্টাইল মোশনলৈ আহিছো, ঠিক আছে? প্ৰজেক্টাইল মোশনত তিনটা বস্তুৱে খুদিব, either they will ask you time of flight, or they will ask you maximum height, or they will ask you the range. তো প্ৰজেক্টাইল কেনেকা হয়, যেতিয়া আমি এটা পাৰ্টিকুলাৰ এংগলত এনেকা থ্ৰো কৰো, 45 ডিগ্ৰী 30 ডিগ্ৰীত কিবা এটা বডিক থ্ৰো কৰিলো, তে ডেৰাইভেশনত আমি নাযাও এতিয়া, যেতিয়া তুমি থ্ৰো কৰিবা, থ্ৰো কৰাৰ পিছত যিমান হাইট লগে যাব ম্যাক্সিমাম, হেতুক কয় ম্যাক্সিমাম হাইট, সাপোজ এনেকা থ্ৰো কৰিলে এনেকা গল, তে দিস ইজ দা ম্যাক্সিমাম হাইট, and then it will obviously come down. তো যেতিয়া তলত নামিব, এই যে হৰিজন্টাল ডিসটেন্স কিমান কভার কৰিছে হেতুক আমি ৰেঞ্জ বুলি কওঁ, and কিমান টাইম লাগিল right from the starting to falling down, that is the time of flight. तो formula ये है basically, time of flight is 2u sin theta divided by theta is the angle that the body which is projected with velocity u makes with the horizontal. Okay, 2u sin theta divided by g, h max is equal to u square sin square theta by 2g,
and r equal to u square sin 2 theta divided by g. ইয়াত মই বহুত এটা important point লিখিছো, range is same for theta and 90 minus theta. Suppose 30 degree তুমি throw কৰোতে তুমি range পালা 50 meter, okay, 50 meter, তে 90 minus 30 মানে 60 degree throw কৰিলেও তুমি হেতুৱে range পাবা, ठीक है सर। लास्टली सर्कुलर मोशन में जैसे वहां पे था लीनियर डिस्प्लेसमेंट, लीनियर वेलोसिटी, लीनियर एक्सेलरेशन, इन सर्कुलर मोशन इन रोटेशनल डायनेमिक्स ऑल टुगेदर यू विल गेट एंगुलर वेलोसिटी, एंगुलर डिस्प्लेसमेंट एंड एंगुलर एक्सेलरेशन। तो जेनेका आमी v इक्वल टू लिखिसिलु dx by dt, तेनेका आमी लिखिम यात ओमेगा इंस्टेंटेनियस इक्वल टू d थीटा by dt and omega average will be equal to delta theta by delta d। सेम फॉर्मूलाज है, इवन इक्वेशंस ऑफ मोशन से सेम হয়, ইকুয়েশন অফ মোশনৰ মানে গুটেকিটা ইকুয়েশন সেম হয়, বাস তুমি v জায়গাত ওমেগা লিখিব লাগে, ওকে, u জায়গাত ওমেগা ইনিশিয়াল, एक्सेलरेशन জায়গাত আলফা আৰু ডিসপ্লেসমেন্ট জায়গাত থিটা। ইউনিফর্ম সার্কুলার মোশন কনস্ট্যান্ট ভেলোসিটি মুভ কৰি আছে, তো এইবিলাক রিলেশন মনত থাকে, v ইকুয়াল টু ওমেগা r, ফ্রিকোয়েন্সি ইজ 1 বাই টাইম পিরিয়ড, टाइम इज इक्वल टू टोटल 1 रिवोल्यूशन 2 पाई r डिवाइडेड बाय वेलोसिटी, तो 2 पाई बाय ओमेगा के इक्वेट है। फिर यहाँ जो एक्सेलरेशन जो सेंटर के तरफ है इसको बोलते हैं सेंट्रीपिटल एक्सेलरेशन व्हिच इज इक्वल टू v स्क्वायर बाय r, और याद कन्वर्ट কৰিলে r ओमेगा स्क्वायर पाबा, एंड फोर्स टू कमी कम सेंट्रीपिटल फोर्स व्हिच इज बेसिकली m into v स्क्वायर बाय r और mr ओमेगा स्क्वायर। নাও যদি নন ইউনিফর্ম সার্কুলার মোশন হয় তার মানে অ্যাক্সেলারেশন আহিছে, v2 এটা কনস্ট্যান্ট নহয় তোমার, তো অ্যাক্সেলারেশন যদি আহিছে দ্যাট মিন্স অ্যাক্সেলারেশন ইয়াত কেনেকা রিপ্রেজেন্ট কৰে আলফা দি, তো वही ফর্মুলা है डेल्टा ओमेगा बाय डेल्टा टी, যেনেকা আছিল a इक्वल टू डेल्टा v बाय डेल्टा t, তো বাস ঠিক আছে, d ओमेगा बाय dt যেনেকা তাতো ডাবল ডিফারেন্সিয়েট কৰি পেলে আমি পাব পাৰো, ইয়াতো পাব পাৰা। এটা v2 এনেকা আছিল, a2 ডাইরেকশনে এটা অ্যাক্সেলারেশন আইছে আর সেন্টার অফ এলে তো আছে যোনটা সার্কুলার মোশন করাই আছে, তো সেন্ট্রিপিটাল অ্যাক্সেলারেশন এন্ড দিস ইজ অ্যালং দ্য टेंजेंट लाइन, टेंजेंट ना ड्रॉ करना निश्चित है, तो दिस इज टेंजेंशियल एक्सेलरेशन। तो नेट ऐसा आएगा, नेट निकालने के लिए क्या करेंगे, दो वेक्टर एट 90 डिग्री भाई अंडर रूट ac स्क्वायर प्लस at स्क्वायर, 2ab cos थीटा over cos 90 इज 0, तो वो टर्म रहेगा नहीं, ओके। at इज r अल्फा व्हिच इज इक्वल टू dv by dt, তো এনেকা আমি উলাই লম ভাই, এনেকা আমি উলাই লম, কি টেনশন লব কথা, টেনশন লব লগিয়া একো কথাই নাই, ঠিক আছে। তো দিস ইজ হোয়াট উই হ্যাভ ডান। নেক্সট in the next video I'll be doing the big three with you, okay, big three গম পাইছা, নিউটন লজ অফ মোশন, ওয়ার্ক এনার্জি পাওয়ার, সেন্টার অফ মাস এন্ড রোটেশন। জায়গা জায়গা তোমালোকে স্ক্রিনশট লৈ থাকিবা টাইম বচাবৰ কাৰণে, মানে ভিডিওটো 25 মিনিট চালা, স্ক্রিনশট তোলা আৰু উইদিন আধা ঘন্টা লিখি ললা, 1 ঘন্টা তোমাৰ এইগিটি টপিকস কভার হৈ গল। তাৰপিছত তোমালোকে কোৱেশ্চন প্ৰেক্টিস কৰা, ময়ো কিছুমান কোৱেশ্চন প্ৰেক্টিস কৰাম, ঠিক আছে, কালি মানে কৰাম হা। तो स्टे ट्यून, मोर वीडियोस आर कमिंग अप, ऑल द वेरी बेस्ट क्लास 11 के स्टूडेंट्स, डरना नहीं है, तुम लोगों ने साइंस लिया है, यू हैव टेकन साइंस, you are the future of science in fact, so you start enjoying science, okay, I am there with you throughout the journey, whether you want to prepare for your boards, for your entrance examination, you want to be a doctor, you want to be a nurse, a paramedic, whatever, in any case I am there to help you, ठीक है, so all the very best, see you in the next video।